重新出發嗎？更渴望未來，以往這少年等待嗎？彷彿不夠，成長會進化嗎？也信念自由，我愛這少年放肆嗎？這花開嗎？我愛你，你時常將我做配合，但你與我這個情細緻給我培訓。情與愛太過複雜，我要太多喘息，但你愛我嘅以後不會太過忐忑。當擁有嘅時候，又接近放手。循環播放劇情有多少個然後？如果係現實，我會選擇打破現實。喺你嘅世界裏面，我會選擇慢慢自由。天邊嘅世界永遠冇人帶着可，嗰句冇時間